హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను 10 డేస్ ఇంట్లో లేను కదా, ఫ్రిడ్జ్ అంతా మెస్సీగా అయిపోయింది. చూడండి ఎలా అయిపోయిందో లోపల. ఇప్పుడు మనం ఎలా క్లీన్ చేసుకోవాలో నేను ఇప్పుడు మీకు చూపిస్తాను. విమ్ లిక్విడ్ తీసుకున్నాను. మీరు ఏదైనా లిక్విడ్ తీసుకోవచ్చు. నేను ఒక 5 స్పూన్స్ విమ్ లిక్విడ్ వేస్తున్నాను. తర్వాత వెనిగర్ ఒక 4 స్పూన్స్ వేసుకుంటున్నాను. ఇప్పుడు దీన్ని బాగా మిక్స్ చేసుకోవాలి. కొంచెం వాటర్ వేసి నేను మిక్స్ చేసుకుని, ఇది కోలిన్ అనమాట, కోలిన్కి వచ్చిన బాటిల్ అనమాట. నేను దీన్ని ఇలా యూస్ చేసుకుంటున్నాను. ఇలా షేక్ చేసుకొని ఇప్పుడు యూస్ చేసుకోవాలి. మొత్తం ఫ్రిడ్జ్ అంతా ఇలా స్ప్రే చేసుకోవాలన్నమాట. ఫ్రిడ్జ్ అంతా స్ప్రే చేసుకున్నాం కదా, ఇప్పుడు మనం ఇలా స్క్రబ్బర్తో క్లీన్ చేసుకోవాలన్నమాట. మొత్తం ఫ్రిడ్జ్ అంతా ఇలా స్క్రబ్బర్తోనే క్లీన్ చేసుకోవాలి. మొత్తం అంతా ఇలాగ పైన కిందన లోపల మొత్తం అంతా ఇలాగ క్లీన్ చేసుకోవాలి. తడి క్లాత్ తీసుకుని మొత్తం అంతా ఇలా క్లీన్ చేసేసుకోవాలి. గిన్నెలు యూజ్ చేసే లిక్విడ్ తోటి మొత్తం ఇవన్నీ క్లీన్ చేసుకోవాలి. లిక్విడ్ తోటి ఇలా స్ప్రే చేసుకోవాలి బయట సైడ్ కూడా.
ఫ్రిడ్జ్ అంతా ఇలా స్ప్రే కూడా ఇలా స్ప్రే చేసుకోవాలి. స్మూత్‌గా ఉన్న స్క్రబ్బర్‌ని మనం యూజ్ చేయాలి ఇక్కడ, లేదంటే గీతలు పడిపోతాయన్నమాట. నేను స్మూత్‌గా ఉన్న స్క్రబ్బర్‌ని ఫ్రిడ్జ్‌కి యూజ్ చేస్తున్నాను. తడి క్లాత్ తీసుకుని మొత్తం అంతా ఫ్రిడ్జ్‌ని ఇలా తుడిచేసుకోవాలన్నమాట. మనం స్క్రబ్బర్ పెట్టి క్లీన్ చేసుకున్నాం కదా, తడి క్లాత్‌తో మొత్తం అంతా ఇలా తుడిచేసుకోవాలి. ఫ్రిడ్జ్‌లో మొత్తం అన్నీ ఇలా అరేంజ్ చేసేసుకోవాలి. ఇదొచ్చేసి ఆవకాయ పచ్చడి అండ్ మాగాయ పచ్చడి ఇలా ఫ్రిడ్జ్‌లో పెట్టుకుంటే చాలా రోజులు నిల్వ ఉంటుంది.